మన బ్యాచిలర్స్ కి ఇంకా ఇంట్లో ఎవరికైతే అన్నం వండుకోవాలని ఇంట్రెస్ట్ లేదో వాళ్ళ కోసమే ఈ వీడియో. ఈ సమ్మర్ లో ఎండలో బయటికి వెళ్లి పార్సల్ తెచ్చుకోవడం బదులు ఇంట్లోనే మీరు మంచిగా స్విగ్గీ అండ్ జొమాటోలో అనూస్ కిచెన్ నుండి మీరైతే ఆర్డర్ చేసుకోవచ్చు. అనూస్ కిచెన్ వచ్చేసి ఒక క్లౌడ్ కిచెన్ అండ్ వీళ్ళ దగ్గర అయితే చాలా వెరైటీస్ ఆఫ్ ఫుడ్ ఐటమ్స్ ఉంటాయి. ఇంకా ఈ అనూస్ కిచెన్ లో స్పెషల్లీ మెయిన్ చైనీస్ ఐటమ్ మాత్రం మస్తు ఉంటాయి. ఈ అనూస్ కిచెన్ స్విగ్గీ అండ్ జొమాటోలో అవైలబుల్ ఉంది. అండ్ ఎవరైతే ఎస్ఆర్ నగర్, ఎర్రగడ్డ ఇంకా మూసాపేట్ నియర్ బై లో ఉన్నారో వాళ్ళందరూ ఈ కిచెన్ నుండి ఆర్డర్ చేసుకోవచ్చు. మనమైతే ఆర్డర్ చేసుకున్నాం చికెన్ టిక్కా సలాడ్, చికెన్ లాలీపాప్, వెజ్ మంచూరియా, పెరి పెరి ఫ్రైస్, చికెన్ 65, ఎగ్ నూడిల్స్, చికెన్ ఫ్రైడ్ రైస్ అండ్ ఇంకా కూల్ బ్రౌనిష్ షేక్. ఓవరాల్ ప్రతి ఒక్క ఐటమ్ అయితే మస్త్ ఎక్దమ్ కిరాక్ ఉండే. ఇంకా మంచిగా ఇంట్లో కూలర్, ఏసీ, ఫ్యాన్ వేసుకొని గ్యాంగ్ లో తినొచ్చు. ఇంకా లేట్ ఎందుకు, ఫోన్ ఓపెన్ చేయండి, స్విగ్గీ ఆర్ జొమాటో ఓపెన్ చేయండి, అనూస్ కిచెన్ నుండి ఆర్డర్ చేసుకోండి. ఇంకా ఇలాంటి మంచి ఫుడ్ వీడియోస్ గురించి మా ఫుడీ ఆన్ క్యామ్ ని ఫాలో చేసుకోండి.